안녕하세요. 천호몰탈입니다. 오늘 현장은 사당동 극동아파트 리모델링 현장 방통 공사를 위해 도착하였습니다. 방 4개와 욕실 2개, 15층 35평의 아파트입니다. 작업하기 위한 공간을 만들어서 장비를 세팅합니다. 은박지 단열재와 함께 엑셀이 깔렸으며 타설 중 떠오르지 않게 차양막을 꼼꼼하게 덮어줍니다. (15층) 높이의 고층 현장이라 매우 높습니다. 작업 전 수평 높이 기준으로 전체 수평선을 체크합니다. 수평선 높이 체크와 함께 몰탈 타설을 시작합니다. 타설 중에는 함께 평탄화 작업도 진행됩니다. 수평선에 맞춰 타설과 자나무 작업을 해줍니다. 타설 작업이 끝나면 정리하며 미장 작업을 기다립니다. 미장하기 좋은 상태를 확인하며 작업에 들어갑니다. 바닥에서 마르거나 흡수되지 못한 수분들은 미장 작업 과정에서 모두 제거해야 합니다. 표면의 수분을 긁어낼 수 있는 도구들이나 퍼낼 수 있는 도구들을 활용하여 수분을 제거합니다. 수분이 남아있는 한 미장 작업이 불가능하며 마감 또한 늦게 나오기에 신속하게 제거합니다. 최대한 빨리 제거 가능한 방향으로 작업을 합니다. 바닥 미장 작업 중 긁혀나오는 수분들을 한 번 더 긁어 퍼내주며 미장 작업을 해줍니다. 원활한 작업을 위해 사이드라인을 먼저 미장을 해주며 넓게 미장하기 위한 장대를 이용한 미장 흑손을 사용합니다. 미장 작업 마감 전 눌린 자국이나 파인 부분이 있다면 미장하며 모두 지워야 합니다. 첫 중벌 미장 작업에서의 바닥 상태에 따라 마감 미장의 작업이 어렵거나 쉬워질 수 있습니다. 잠시 후 이어서 마감 미장을 합니다. 자국들이 생기지 않게 꼼꼼하게 바닥을 밀어줍니다. 마감은 중벌 미장 방법과 비슷하게 진행하며 긁어내는 것이 목적이 아닌 누름으로 바닥을 미장하여 바닥면을 예쁘게 완성해야 합니다. 마감 미장은 너무 서두르거나 늦으면 바닥면이 거칠거나 지저분하게 나오기에 주의해야 합니다.
시청해주셔서 감사합니다.